신혼인데 소파에서 자고 있어요. 결혼한 지 얼마 안 된 30대 남자분이 내원하셨어. 코골이가 너무 심해서 아내가 잠을 못 잔다고 하더라고. 결국 안방은 아내가, 자기는 쇼파 생활 시작했대. 코골이 수술 알아보다가 사람들이 양압기 찬양하는 걸 보고 양압기를 검색하게 되었나봐. 처음엔 낯설고 잘 쓸 수 있을지 걱정도 많았지만 건강보험도 되고 효과가 너무 좋다길래 써보고 싶으셨다네. 제일 좋아 보이던 코슬립 수면의원에서 수면다원 검사 진행. 결과는 수면무 호흡증도 있는 심한 코골이 진단. 양압기 처방받고 사용한 뒤로는 코골이 없어져서 지금은 아내랑 다시 같이 잔다고 해. 신혼의 평화를 되찾고 싶다면 코슬립 수면의원에서 수면다원 검사 받아봐.